ތިންވަނަ އަޑަކީ ޓް މިއަޑު. ދެން ޓް މިއަޑުގެ ވާހަކަ އަޑުއަހާލަމާ. Tom and Tamiko have been watching an important tennis match on television. There was a crowd waiting for the match to begin. The players came onto the court and the crowd clapped. The match began and they hit the ball to each other. T, t, t. The people in the crowd turned their heads from side to side, watching the ball. Now Tom and Tamiko are outside, pretending to be tennis players at the match. They hit the tennis ball to each other. T, t, t. Some animals among the tulips are watching them play. They turn their heads from side to side, watching the ball just like the crowd at the match. ޓް ގެ ހަރަކާތަކީ ޓެނިސް މެޗް ބަލަމުން ދާއިރު، ދެކޮޅަށް ބޯ އަނބުރާގޮތަށް ބޯ އަނބުރަމުން ޓް، ޓް، ޓް މިހެން ކިޔުން. ހަރަކާތް ކިޔާދިނުމަށްފަހު، ލަވަޔާ އެކު ހަރަކާތް ކުރުވާނެ. When I watch the tennis game, t, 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 t. When I watch the tennis game, my head goes back and forth. ދެން ކިޔާދޭނީ ޓް ލިޔާނެ ގޮތް. މީ ޓް ލިޔާ ގޮތް. ޓް ލިޔާއިރު މިގޮތަށް ތިރިން އެހާ ބޮޑަށް ލަނބާ ނުލިޔަސް މައްސަލައެއް ނެތް. މީ ޖޮލީ ފޮނިކްސްގެ ކަރސިވް ހޭންޑްރައިޓިންއަށް ޕްރެކްޓިސް ކުރުވުމުގެ ގޮތުން ޖޮލީ ފޮނިކްސްގަ އަކުރު ލިޔުއްވާ ގޮތެއް. އެހެންނަމަވެސް އާއްމުކޮށް އަޅުގަނޑުމެން ލިޔާއިރު މިގޮތަށް އަކުރުތައް ތިރިން ލަނބާފަ ނުބަހައްޓަން. އެހެންކަމުން މިގޮތަށް އަކުރުތައް ނިންމާލާއިރު ލަނބާ ނުލިޔަސް މައްސަލައެއް ނެތް. ވީޑިއޯގަ ފެންނަ ގޮތަށް ޓީ އަކުރު ލިޔުއްވިދާނެ. އަކުރުގެ ބައްޓަން ވައިގެ ތެރޭ ލިޔުއްވާ، އަދި އަކުރުގެ ބައްޓަން ކުރިން ކިޔާދީފަވާ ކަހަލަ ސެންސަރީ އެކްޓިވިޓީއެއް ބޭނުންކޮށްގެން ލިޔުއްވުމަށް ހަނދާންކޮށްދެން. ޓް ގެ ފުރަތަމަ އެކްޓިވިޓީއަކީ ޓްރެކްޓާގަ ކުލަ ޖެއްސުން. މިހާ ހިސާބުން އަޑުތައް އެއްކޮށްގެން ކިޔާދޭން ދަސްކޮށްދޭން ފަށަންވާނެ. ފުރަތަމަ ކިޔާނީ އަކުރު ދައްކަމުން އަޑު މިގޮތަށް. ސް، އެ، އެ، ޓް، އެޓް. ސް، އެ، ޓް، ސެޓް. މިހާ ހިސާބުން ކުއްޖާއަށް މި ދެބަސް ކިޔަން ދަސްވާނެ. އެކަމަކު، އަދި ބަސް ކިޔުއްވަން އިތުރު އެކްޓިވިޓީތަކަށް ދާނެ ކަމެއް ނެތް. މި ދެބަސް ކިޔާ ދީފަ، ދެން އެކްޓިވިޓީ ތިނެއް ހައްދާލާނެ. މި އެކްޓިވިޓީ މި ފެންނަނީ ޓޯޓޮއިސް، ޓެޑީ، ޓްރީ އަދި އެޕަލް. މިތަނުން ނުބައި ފާހަގަ ޖަހަންވާނީ އެޕަލްގަ. މި އެކްޓިވިޓީއަށް ފަހު އަޑުތައް ކިޔުއްވަމުން އަކުރު ލިޔުއްވާނެ.